여기서 사이드 놓고 크로스 박수 왼발 사이드 갖다가 크로스 박수 파운드 원 투 쓰리 포 사이드 식스 세븐 세 다음에 뒤에 있는 발로 앞에 갖다가 오른발 앞에 갖다가 왼발 제자리 코로 찍고 놓고 찍고 놓고 오른 발 뒤에 갖다가 왼발 제자리 카운트 원 투 쓰리 포 사이드 식스 세븐 세 12번 원 투 쓰리 포 사이드 식스 세븐 세 원 투 쓰리 포 사이드 식스 세븐 세 3번은 투 스텝이에요 윤발로 투 쓰리 탭 옆에 갖다가 윤발로 투 쓰리 탭 옆에 갖다가 카운트 원 투 쓰리 포 사이드 왼쪽 세븐 세 카운트 크로스 윤발로 투 사이드 모으고 힙을 오른쪽 왼쪽 오른쪽 카운트 원 투 쓰리 포 바이브 식스 세븐 세 카운트 카운트 원 투 쓰리 포 바이브 식스 세븐 세 원 투 쓰리 포 카운트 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 바이브 식스 세븐 세 카운트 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 카운트